Sorry. Great. Hi, I'm Dr. Prabhakar, movement specialist. ఈరోజు ఫిట్ అండ్ ఫ్లై క్లినిక్కి చైతన్య విజిట్ చేశారు విత్ సివియర్ బ్యాక్ పెయిన్. సో ఆయన మాటల ద్వారానే ఎలా ఉందో ఒకసారి కనుక్కో. చైతన్య ఫస్ట్ సెషన్ తర్వాత ఐ కెన్ సీ నా లెగ్ పార్ట్ అండ్ బ్యాక్ పార్ట్ కొంచెం రిలీజ్ అయింది. ఐ కెన్ ఫీల్ బిట్ మోర్ కంఫర్టబుల్, బిట్ మోర్ ఫ్రీ. వచ్చినప్పుడు కొంచెం టైట్ ఉంది ఐడియా అంతే. నవ్ ఐ కెన్ యాక్చువల్లీ ఫీల్ సెన్సేషన్ యాజ్ వెల్. సో మచ్ ఈ డౌన్ పార్ట్ చాలా క్లియర్గా ఉంది ఇప్పుడు. ఫస్ట్లో కొంచెం కంతా లైక్ ఇట్లా స్ట్రైట్గా వచ్చినప్పుడు కొంచెం వచ్చేది. నవ్ ఇట్స్ కంప్లీట్లీ ఫీలింగ్ బెటర్. సో ఆల్మోస్ట్ ఒక సెషన్కి ఎంత పర్సెంటేజ్ తగ్గింది? ఒక 40-50% తగ్గింది.